హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు Krithik13 వ్లాగ్స్. ఎలా ఉన్నారు? మేమైతే చాలా బాగున్నాం. ఏంద్రది ఏందది ఫ్లవర్ ఫ్లవర్ ఈరోజు బ్యాడ్ డేనే అనుకోవాలి. మా వాడికి బాగా కోల్డ్ అయింది. సో దానికి మేము ట్రై చేస్తున్నాం తక్కువ కావడానికి. చిన్నపిల్లలకి చాలా బెస్ట్ రెమెడీస్ ఉన్నాయి. మేబీ యూ కెన్ ఫాలో ఇన్ యూట్యూబ్ యాజ్ వెల్. మా బాబుకి మా వైఫ్కి ఇద్దరికి బాగాలేదు. వాళ్ళకి కోల్డ్ అండ్ కాఫ్ ఉంది. సో మా బాబు కోసం కరక్కాయ అండ్ ఓమా ఈ రెండు మిక్సింగ్ పౌడర్ చేసి వాటిని పాలల్లో పోసి తాగిపిస్తే తగ్గుతుందంట, ఆయుర్వేదం. సో ఐఎమ్ ట్రై చేస్తున్నా నేను. ఇది మంచిదే పేకి మంచిగా ఏం కాదు. చిన్నపిల్లల కోసం అరగానే ఇది గడ్డలు గడ్డలు ఆలుగా వండేసుకొని చేతులు బిరుగా పట్టుకొని మూతి పట్టి బిరుగా పోయాలి. కానీ ఇక చిక్ చిక్ అబ్బా మా వాడికి నూనె అద్దడం ఏందో కానీ వానికి పెట్టిన తర్వాత మిగిలిన నూనె అంతా నాకు వస్తుంది. ఇదిగో ఇగో చూస్తున్నాడు ఎట్లా, అమ్మో నాకు డాడీకి పెడుతున్నాను ఆయిల్. అన్నా మమ్మీ ఏం పెడుతుంది? ఆయిల్ పెట్టిందా? చూసినా ఆడ ఎలా చూపెడుతున్నా? మమ్మీ ఏం పెట్టిందిరా? ఆయిల్ పెట్టింది. What is that? Yellow. Yellow ball. మనం ఇప్పుడు ఒక ఆట ఆడదాము, ఓకేనా? సో ఫ్యాన్కి ఎన్ని ఉంటాయి రా రెక్కలు? ఫ్యాన్ ఎదురా? ఫ్యాన్ ఫ్యాన్ అదేనా? అరే నా ఏళ్ళు అడ్డం వస్తుందా? ఏదిరా ఫ్యాన్? రే మా వైఫ్ కూడా కోల్డ్ చేయడం వల్ల పాలల్లో మిరియాలు వేసి ఇస్తున్నా. మిరియాలు మంచి రెమెడీ, కాకపోతే మరీ ఎక్కువ వేస్తే కూడా వేడి. సో తక్కువగా వేసుకోవాలి. హాయ్ ఫ్రెండ్స్, తనకి ఫీవర్ వచ్చింది, సర్ది గత వారం నుంచి. కష్టపడని నేనే పనులు చేస్తున్నా ఇక. అంటే అన్నీ కాదు, ఎన్నో కొన్ని, అవి కూడా కాదా? చెప్పు మళ్ళీ ఎన్ని చేస్తున్నావు? కాబట్టి ఎత్తి పట్టుకున్నా ఎత్తేసి ఫోన్ ఖరాబ్ చేసినావుగా. హలో మీరు తీసి హలో హలో ఈ పని చేస్తుంది, మ్యూట్లో పెట్టినాడు. హలో
హలో హలో హలో హలో ఏ కన్ను అక్కడ బాబాయ్ కన్ను హలో అక్కడ హలో హాయ్ కన్ను హాయ్ ఏం చేస్తున్నావు వాట్ ఆర్ డూయింగ్ హౌ ఆర్ యూ కన్ను ప్రైవసీ కావాలి ఫోన్ మాట్లాడడానికి. పక్క పోయి మాట్లాడతావా రా హలో ఎవరైనా అలా కోల్తోటి బాధపడుతుంటే మీరు ఓమకాలను దొరుకుతాయి మనకు షాప్లో, వాటిని దండగా చేసి ఇలా కట్టొచ్చు మెడలో. ఆ కన్నయ్య పడుకున్నాడు. ఫైనల్గా బాగా జలుబు చేసింది, కఫ్ అండ్ కోల్డ్.